อสน้อยอะอาย สุดใจป้ำ สุดใจใหญ่ หลังจากที่สรุปการปิดวงเสียงวิหก น้องอะอายก็ได้แจกจ่ายเงินให้กับบรรดาแดนซอกแดนเซอร์ที่ขึ้นแสดงความสามารถในมื้อที่สรุปผลงานก่อนที่จะแยกย้ายกันกลับบ้านกลับช่อง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว คลิปนี้มีข้อมูลข่าวสารการเคลื่อนไหวในค่ำคืนที่ผ่านมา เกี่ยวกับองค์กรของเสียงวิหก ทั้งบอสน้อย บอสใหญ่ ทั้งย่านุ โอ้ย ครบสุดทีมงานผู้บริหาร ทั้งนักร้อง ทั้งแดนเซอร์ ทุกหน่วยงาน คือพากันมาเต้าโฮมกันอยู่ที่สำนักงานเนาะท่านผู้ชม แล้วก็มีเปิดโอกาสให้บรรดาแดนซอกแดนเซอร์ ผู้ที่บ่ได้ขึ้นแสดงความสามารถฮ้องรำทำเพลงในหนึ่งฤดูกาลที่ผ่านมา คือปล่อยเวลา คือเซาเวทีมาให้บรรดาแดนเซอร์ได้ขึ้นไปฮ้องรำทำเพลงตามใจตนเอง ฮ้องดี ฮ้องบ่ดี ฮ้องม่วน ฮ้องบ่ม่วน บ่สำคัญ สำคัญคือหัวหน้าวง ทั้งหัวหน้าน้อย ทั้งหัวหน้าใหญ่ ปล่อยโอกาสให้เจ้าแสดงความสามารถ เอากันเต็มที่ แปลว่าบ่เอาคุณภาพ เอาความสุขและเอาความฮา เฮาจึงได้เห็นคลิปปล่อยออกมาตลอด จะเป็นฮ้องตลก จะเป็นฮ้องอิหยังต่างๆ แต่งโตให้มาเป็นพิธีกร เปิดพิธีการแต่งโตเป็นนักฮ้อง ฮ้องออกมาแล้วเสียงเหลอเสียงไหล แต่มันก็บ่แม่นจุดสำคัญ อันนี้คือมันเฮ็ดให้ฮู้ว่าองค์กรของเสียงวิหกเป็นองค์กรเล็กๆ แต่ว่ามีคุณภาพ สามารถให้ลูกน้องเฮ็ดแนวใดก็ได้ที่มันบ่ผิดกฎหมายก็พอ ฉะนั้นลูกน้องมีสิทธิ์มีเสียง สังเกตเบิ่งในค่ำคืนมื้อคืนนี้ ทั้งบอสน้อย บอสใหญ่ แล้วก็ทั้งย่านุ ทั้งนกพงศกรก็มานั่งยกน้ำยกในอยู่ทั้งขอบเวที แล้วก็ปล่อยให้แดนซอกแดนเซอร์แสดงเต็มที่ มื้อคืนนี้เป็นมื้อของแดนเซอร์ โอ้ย เฮาก็เห็นเนาะ แต่ว่าแดนเซอร์ฮ้องก็จะให้เสียงม่วนเสียงมันคือกับนักฮ้องมันก็เป็นไปบ่ได้ แต่ว่ามันสร้างความบันเทิงแหม สร้างความเป็นปึกแผ่นแน่นแฟ้น สร้างความเป็นกันเอง หลายคนจึงให้ฉายานกพงศกรว่าเป็นพ่อพระตัวจริง คือเขาเจ้าจะแบ่งแยกกันแหม กินเลี้ยงมันจะมีทั้งศิลปินต่างหาก จะมีทั้งกลุ่มของอันน่ะแดนเซอร์ต่างหาก แดนเซอร์เขาก็จะมีเงินของเขาต่างหาก ก็คือว่าคันกรณีว่าไปแสดงแต่ละครั้งในหนึ่งฤดูกาลที่ผ่านมา มี FC แฟนคลับเอาเงินมาปอนมายื่นให้แดนซอกแดนเซอร์ เขาก็จะเก็บเอาไว้ว่าซั่นเด้ เก็บเป็นเงินออม ฮอดหนึ่งฤดูกาลปิดวงยามใด แดนเซอร์เขาก็จะมาสรุปปิด เขาจะเซาดนตรี เซาเวที ซื้อข้าวซื้อเครื่องซื้อของมา จัดกันกินสรุปกันเฉพาะหมวดของแดนเซอร์ จบในค่ำคืนนั้นมาเงินเหลือเท่าใดจึงแบ่งกันเป็นน้ำมันรถ เป็นค่ารถค่าลางกลับบ้านกลับซอง เบิ่งแหม อันนี้ดี แล้วก็ทั้งทีมงานผู้บริหารก็ให้เกียรติเข้ามาร่วมนำเขา แล้วเฮาก็เห็นบอสน้อยอะอายกะใจใหญ่ใจป้ำ ตนเองมีโอกาสกว่าเขา ตนเองได้มาลัยหลายกว่าเขา ทั้งน้องอะอายก็เลยว่า เห็นทั้งแดนเซอร์ขึ้นฮ้องเพลง ไปแสดงเต้นร็อกเต้นรำ โอ้ย น้องอะอายก็ไปแจกเงินเนี่ย เป็นมาลัยน้ำใจแจกให้สมาชิก แจกให้บรรดาเอื้อยๆอ้ายๆแดนเซอร์ ถ้าบ่มีกลุ่มคนเหล่านั้น ศิลปินที่โด่งๆดังๆ ที่ยืนอยู่ในเวทีได้มาลัยพวงใหญ่พวงโต ก็บ่มีวันจะประสบผลสำเร็จ ถ้าจะให้แต่ศิลปินไปยืนฮ้องแง่วๆแต่ละครั้ง ถ้าบ่มีบรรดาแดนเซอร์ มันก็บ่มีความสวยความงาม ท่านผู้ชม ความสวยความงามก็บ่มี เพราะฉะนั้นผู้ที่อยู่เบื้องหลังของความประสบผลสำเร็จของศิลปินหลายๆคน นั่นก็คือแดนเซอร์ นักดนตรีเหล่านี้เป็นต้น ท่านผู้ชมเนาะ แล้วก็เห็นน้องอะอายก็มานั่งกินหมูกระทะ ปูพื้นนั่งกินนำกัน บอสนกพงศกรก็นั่งกับอันบอสนุ โอ้ย เห็นแล้วก็รู้สึกว่าอบอุ่นแบบเป็นกันเอง วงนี้นกพงศกรบอกว่า เจ้าเป็นลูกน้องข้อย มึงเป็นลูกน้องกู มึงต้องเคารพนับถือกู อย่าตีโตเสมือนท่าน บ่ได้เป็นแนวนั้นเด้ ลูกน้องหัวหน้านั่งคลุกคลีนำกัน กินอยู่นำกัน แล้วมันเฮ็ดให้ทีมงานของเสียงวิหกแม้แต่คนเดียวก็บ่ก้าวขา บ่ลาลง บ่ย้ายวง เป็นวงเดี่ยววงแรกอยู่ในประเทศไทย ที่ฤดูกาลนี้บ่มีคนลาลง บ่มีคนโตนฮ้าง ซ้ำบ่หนำฤดูกาลที่ต่อมานี่ประกาศเอาแดนเซอร์มาเพิ่ม เพื่อให้มันยิ่งใหญ่ต่อโชว์ในฤดูกาลหน้า เบิ่งแหม คันถ้าหม่องมันบ่ดี มีงบประมาณหลาย มีเงินหลาย ค่าจ้างสูง เขาก็อยู่บ่ได้ คันถ้าหัวหน้าวางอำนาจมาดใหญ่ใส่กับลูกน้อง ปากเว้าอย่าง แต่การปฏิบัติอย่าง มันก็จะเฮ็ดให้ลูกน้องอยู่บ่ได้ แต่อันนี้วงเสียงวิหคบริหารจั่งใด จึงสามารถมัดใจเอาบรรดาลูกทีมไว้ได้ เสียงวิหค นก พงศกร น้องอ้ายนี่คือว่าสุดยอดหลาย น้องอ้ายก็ไต่เต้า ฝึกฝนหล่อหลอมนำย่านุ นำพ่อนก พงศกรของเพิ่น ต่อไปก็จะเป็นผู้บริหารที่มากด้วยคุณภาพและคุณธรรม อันนี้แหละเขาเอิ้นการบริหารแบบคุณธรรม มีคุณธรรม ศิลปินบ่ออกจักคน ข้อยละงึดละง่อ ปกติวิถีชีวิตของหมอลำน่ะ คนต้องออกแหม ศิลปินต้องโตนฮ้าน ศิลปินต้องออกแหม ปิดฤดูกาล อันนี้มันผิดปกติอะ วงเสียงวิหคบ่มีไผออกจักคน มันผิดปกติบ่ ผิดปกติหั้นแหละ สิ่งที่เฮาคุ้นเคยกันก็วงนั้นประกาศออก วงนี้ว่านางเอกโตนฮ้าน ฤดูกาลบ่ทันปิด ได้ยินข่าวกันมาวุ่น วุ่น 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 บาดเสียงวิหคแจบมับ อันนี้แหละ ใจแลกใจ เจ้าเอาใจให้ลูกน้องแนวใด ลูกน้องก็ตอบแทนใจเจ้าแนวนั้น ถ้าเจ้าวางอำนาจมาดใหญ่ คุมเข้มลูกน้อง เฮ็ดแบบหัวหน้า ผู้ลูกน้อง เอาธุรกิจมาคุม ลูกน้องก็จะบัดต่อเจ้าแนวนั้นหั้นแหล้ว มันเป็นแบบนี้เด้ ลักษณะอยู่ในวงการทุกมื้อนี้เนาะท่านผู้ชมเนาะ ต้องขอแสดงความยินดีกับเสียงวิหคเนาะ ในที่สุด สิ่งที่เจ้าบริหารมันก็เดินมาถูกทาง และซ้ำบ่หนำบอสน้อยอ้ายก็เฮ็ดได้ดี ค่ำคืนนี้ก็มีการแจมนำบรรดาแดนซอกแดนเซอร์ ฮ้องเพลงนำแดนเซอร์ แล้วก็มีการเอาเงินมาลงมาลัยให้ก่อนที่ทุกคนจะแจกจะย้ายกันไป ก็หวังว่าฤดูกาลที่จะมาถึงนี่ แดนซอกแดนเซอร์ก็จะมากันครบหน้าครบตาเพิ่มเติม แต่รับเพิ่มอีกสี่หน้าห้าคนเนาะ มันก็จะเป็นความสุขและอาจจะเป็นปีหนึ่งที่จะโด่งดังปังๆ ไปหน้า เสียงวิหคในฤดูกาลที่จะมาถึงนี้ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ การเคลื่อนไหวของบอสน้อยอ้ายที่ไปร่วมงานของบรรดาแดนเซอร์ในค่ำคืนที่ผ่านมา เฮาก็เฮ็ดให้ฮู้ว่าเนาะ เสียงวิหคบริหารกันแบบพี่แบบน้อง คำเว้าเหล่านี้มันเป็นจริง มันบ่เกินโตอีหลี ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดก็เอาลงใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี